มื้อนั้นสิเป็นมื้อพิเศษ เรื่องราวต่างๆ หรือมีเหตุการณ์ที่เกิดขึ้น 32 อย่าง หน้าต่างเปิดออกเอง ลมทะเลสงบ คลื่นทะเลสงบลงเอง ใบไม้ที่พัดอยู่กับต้นไม้ก็เงียบสงบลงเอง พังพอนกับงูก็เป็นมิตรกัน คนป่วยทุกชนิด ง่อยเปี้ยเสียขา ปัญญาอ่อน แขนกุด ตาบอดต่างๆ หายเบิดนะ แล้วก็มื้อนั้นก็เป็นมื้อที่อากาศบ่ร้อนพร้อม คืออากาศโดยจักรวาลไม่ร้อน แต่ว่าดอกไม้ทิพย์ตก ดอกไม้ก็เบ่งบานนอกฤดูกาล ดอกไม้ทุกชนิดสิบานขึ้นทั้งเบิด แล้วก็ดอกไม้ทิพย์ก็สิตกลงมารอบๆ รอบๆ พระครรภ์แห่งพุทธมารดา พระนางสิริมหามายา นั่นแหละ ก็มีเหตุการณ์อัศจรรย์หลายอย่าง นรกทุกขุม นรกทุกแดน หยุดการทำงาน เกิดความซุ่มเย็นเสมอกันเบิด เบิ่งซั่น จั่งว่ามันเป็นมื้อพิเศษ เป็นพุทธปณิธาน อธิษฐานบารมีของพระพุทธเจ้าทุกพระองค์ต้องเป็นแบบนั้น เพิ่นจะอธิษฐานจิตไว้ ซ่อยเหลือสรรพสัตว์ เริ่มต้นตั้งแต่จุติ ตายหรือเคลื่อนที่ จากสันดุสิตเทพบุตร เข้าไปสู่พระครรภ์แห่งมารดา และปฏิสนธิจิต เข้าสู่ซองหัวใจ จั่งซั้น จึงเป็นวันพิเศษที่ว่าบุคคลผู้ใดก็ตามที่ปรารถนาต้องการที่จะทำบุญอุทิศให้แก่มารดาบิดาของตน ให้เตรียมอาหารคาวหวานตลอดทั้งปัจจัยอันเป็นเครื่องอาศัยทั้งหลาย ทำบุญกับหมู่ภิกษุสงฆ์องค์เจ้า แล้วก็อุทิศให้ถึงแด่มารดาบิดาเถิด มารดาบิดาทั้งหลายเหล่านั้นก็จะพ้นจากความทุคติ กำเนิดทุคติ มีนรก มีเปรต มีเดรัจฉาน พ้นออกจากทุคติเข้าสู่สุคติ มีสวรรค์เป็นต้น นั่นแหละจั่งว่าหลายๆ อย่างที่พวกเฮาบ่ได้ศึกษาโดยแตกฉาน มันก็เลยเหมือนกับเป็นเรื่องใหม่ ที่จริงมันเป็นเรื่องเก่า แล้วก็เป็นเรื่องสำคัญมากๆ ซ้ำ คนที่กตัญญูต่อคุณมารดาบิดานี่หายากเด้ บ่แม่นเรื่องง่ายปานใดเด้ คำว่ากตัญญู สิ่งที่หายาก กำเนิดขึ้นในโลกห้าอย่างจั่งซี้ พระพุทธเจ้ามั่ง ผู้ปฏิบัติตามธรรมพุทธเจ้ามั่ง ผู้แสดงธรรมพุทธเจ้ามั่ง แล้วก็กตัญญูมื้อนี้ โอ้ เพิ่นก็ยังถูกเข้าไปในบัญญัติตรงนั้นอีก นั่นแหละ แล้วก็เป็นมื้อที่สามารถที่สิอุทิศผลทานบุญกุศลกรรมดีที่ตัวเองกระทำมานี่ ถึงแด่มารดาบิดาได้เจ็ดชั่วโคตร เจ็ดชาติ หมายถึงพ่อแม่เฮาที่เคยเป็นพ่อเป็นแม่เฮามาเนี่ย ไล่คืนหลังไปได้เจ็ดชาติ แต่ความเป็นมาก็อาศัยพระโมคคัลลากับพระสารีบุตรเป็นเหตุ เลยเอิ้นว่าอุณรัมภณสูตร ในมื้อนั้นเอิ้นว่าอุณรัมภณสูตร เป็นพระสูตรที่ได้ยินได้ฟัง จดจำจารึกกันเอาไว้ เป็นบันทึกไว้ ในสมัยก่อนนั้นพระพุทธเจ้าเป็นประธานอยู่แล้ว โดยว่าพระโมคคัลลาเพิ่นไปซ่อยแม่เพิ่นจากนรก เลยเอิ้นดับไฟนรก ในบันทึกกะ พวกเฮาก็เข้าใจแต่ว่าคาถาพระโมคคัลลาดับไฟนรก ก็เอามาพากันเป่าน้ำร้อนลวกมั่ง เป็นฝีมั่ง ไฟไหม้มั่ง เป็นไฟลามโกนมั่ง โลกโบราณเนาะ ก็พากันท่องเอา บ่ค่อยได้เข้าใจว่าความลึกของพระคาถานี่ หรือความลึกของพระสูตรนี่ เป็นของละเอียด เป็นของที่ควรศึกษา เป็นของที่ควรกระทำตามเด้ พวกเฮาตะเถโร โมคคัลลาโน นรกัตตัง โลหะกุมภี ทิสวา อัคคีปติ กัมมปติ แล้วก็มาเป่ากัน บ่ฮู้จักความลึกของมัน นั่นเพิ่นใส่สัจจะของเพิ่น ข้าพเจ้าเป็นผู้มีชื่อว่าโมคคัลลา เนี่ย เพิ่นใส่สัจจะอธิษฐานของเพิ่น ดับไฟนรกเพื่อจะช่วยคุณแห่งมารดา ดับไฟนรก พวกเฮาก็แค่ว่ามาฮู้ จักสิเอิ้นว่าสะเก็ดก็บ่อยากว่าส่ำละไป ว่าความลึกล้ำขนาดนั้น คือเพิ่นซอยแม่เพิ่น ด้วยเหตุว่ามารดาปกตินี่แหละ แม่ในชาตินี้เนี่ย ทำท่าป่วย เพราะว่าผู้เฒ่าอยากให้ลูกมาเอาใจ ก็เลยทำท่าป่วย เสแสร้งแกล้งทำแถลงเฮ็ด เพิ่นก็ไปป้อนข้าวแม่ ป้อนข้าวคำใดก็ตาม เพิ่นสิมองเข้าไปสู่หัวใจ เพิ่นสิไปเห็นถึงหัวใจแม่เพิ่น ไหม้ในนรก ดุจดังว่ากินถ่านไฟ กินถ่านไฟ แต่ว่าทางนอกนี่หัวยิ้มหัวตบมือดีใจว่าลูกมาเอาใจ นั่นแหละ แล้วเพิ่นก็ระลึกถึงแม่เพิ่นในอดีตชาติหลายหลายคน จนเกิดความบ่สบายใจ บ่สามารถทำความสงบใจลงได้ คำว่าบ่สงบบ่ได้แปลว่ามีกิเลสเข้าไปก่อกวนเด้ คำว่าบ่สงบนี่บ่แม่นแบบนั้นเด้ บ่แม่นบ่สงบจากกิเลสเด้ บ่สงบว่ามีความกังวลว่าเฮ็ดจั่งใดน้อ สิซอยแม่ซอยพ่อได้น้อ ให้พ้นจากนรกนี่หนึ่งเด้ บ่ได้แม่นถึงขั้นว่าบ่สงบจากกิเลส มันคนละอย่างกัน นั่นแหละ จึงเป็นเหตุที่มาให้พวกเฮาได้กระทำตาม ฉะนั้นผู้ใดอยากตอบแทนบุญคุณมารดาบิดาที่มีมาแล้วในอดีต จนถึงปัจจุบันก็ช่าง ก็ให้มาร่วมกันถวายสังฆทานในมื้อนั้น อาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกใดๆ ทั้งสิ้นก็ตาม แม้กระทั่งการรวบระลึกถึงบุญกุศลที่เคยกระทำมาแล้ว ในอดีตที่จำบ่ได้ จนถึงว่าอดีตปัจจุบันนี่แหละ ที่จำได้มั่งบ่ได้มั่ง รวบเข้ามาใส่เลย นั่นแหละ เฮาสิเฮ็ดการอุทิศไปมื้อนั้น อุทิศให้มารดาบิดา ก็เว้ามาเรื่อยๆ อยู่ เทศน์ให้ฟังมาเรื่อยๆ อยู่ บ่อยากเท้าความหลังหลายอย่างเนาะ สำหรับคนที่ต้องการตั้งโรงทาน ก็ติดต่อแอดมินเขา เฮาสิได้เตรียมเต็นท์ เตรียมโต๊ะ หรือเตรียมอุปกรณ์ต่างๆ อำนวยความสะดวกไว้ให้ สำหรับผู้ที่ตั้งโรงทาน ทานก็ทานในนามสังฆทานนั่นแหละ เข้าใจบ่ล่ะ มันมีอานิสงส์มากกว่ากัน เพราะหมู่สงฆ์เฮาก็เป็นร้อย มาในทิศทั้ง 10 อยู่แล้วนะ ไปพูดถึงว่าอานิสงส์มีเสมอกันบ่กับสมัยพุทธเจ้าอยู่ มีชีวิตอยู่ กับพระพุทธเจ้าบ่มีชีวิตอยู่ คือเฮามาเฮ็ดเดี๋ยวนี้เสมอกัน จั่งใดก็ซ่าง เฮาก็ยกเอาพระพุทธเจ้าเป็นผู้นำอยู่แล้ว แม่นบ่ล่ะ ตัวพระองค์เองบ่ได้มีชีวิต แค่ว่าบ่มีชีวิต จักบ่ล่ะ แต่ว่าพระธรรมนั้นมีชีวิต พระธรรมนั้นบ่ตาย เข้าใจบ่ล่ะ คือการกระทำของเฮาตามความเป็นจริงนี่บ่ตาย ธรรมบ่มีวันตาย อันนั้นร่างกายซื่อๆ ได้ตายนะ จั่งซั้น ตะกี้ในสมัยว่าตะกี้พระพุทธเจ้าเป็นประธาน พระโมคคัลลาก็ได้กุฏิสี่หลังจากอุปัฏฐากของเพิ่นเอง และอาหารคาวหวานต่างๆ อย่างละร้อยพุ้นละ พระสารีบุตรก็เช่นกัน เป็นตัวอย่าง นี่เพิ่นเฮ็ดให้เป็นตัวอย่างสืบต่อนำมา ถวายพระพุทธเจ้าเป็นประธานและหมู่สงฆ์ จั่งซั้น แล้วก็อุทิศไป มารดาบิดาขึ้นเจ็ดชั่วโคตร ตามนั้น แล้วพระอานนท์ก็เลยถาม ในการต่อไปข้างหน้า กุลบุตรสุทธิดาทั้งหลายที่ปรารถนาจะกระทำดุจดังว่าสมัยนี้ เหมือนกับดุจครั้งพุทธกาล จะมีอานิสงส์เป็นอย่างไรเล่าพระเจ้าข้า เพิ่นก็บอกให้ แม้นเราตถาคตจะมีชีวิตอยู่หรือไม่มีชีวิตอยู่ก็ตาม อาศัยธรรมแห่งเราตถาคตได้ทำสัจจาธิษฐานเอาไว้ นั่น มีคุณค่าหรือมีอานิสงส์เสมอกันกับเราตถาคตยังมีชีวิตอยู่ เข้าใจบ่ล่ะ นั่นแหละ แม้นพระองค์สิมีชีวิตอยู่บ่มีชีวิตอยู่ก็ตาม แต่ว่าคุณค่าหรืออานิสงส์ยังเสมอกันอยู่ แต่ว่าเฮาก็ต้องทำตามความเป็นจริงเด้ เฮาต้องทำตามเพิ่นนะ คือถอดแบบออกจากเพิ่นเลย เอาพระพุทธเจ้าเป็นประธานคือเก่า วัดใดเดี๋ยวนี้บ่มีรูปพระพุทธเจ้าเป็นประธาน แม่นบ่ล่ะ มันบ่มีจักวัดเด้ ขนาดผู้ปฏิเสธพระพุทธรูป วาดพระพุทธรูป หรือปั้นเอาโดยดิน โดยปูน โดยอิฐ โดยทองคำ ทองเหลือง ทองแดง ก็ยังวาดเอาแหม แม่นบ่ล่ะ ก็จั่งซั้นล่ะ ก็ยังวาดเอา สมัยเพิ่นก็แม่นว่าเพิ่นยังอยู่อยู่เนาะ ก็บ่ปั้นใส่แล้ว คนโตเป็นๆ ยังอยู่แหม ปั้นแน่ ตายเร็วกว่าเก่าอีก สูสิเอาโตจริงหรือสิเอาโตปลอม แม่นบ่ล่ะ นั่นแหละ ก็เลยมีการทำสืบต่อกันมา ซึ่งมันน่ะ ถ้าสิคิดเบิ่งแล้ว น่าจะสูญหายไปพันปีแล้วที่บ่มีผู้นำเฮ็ดนะ บัดนี้เฮาก็มานำเฮ็ดใหม่อีก จั่งซั้น มันยาก มันเป็นการ มันมีความละเอียดละอออยู่ มีความบ่ยาก มีความลึกซึ้ง คือเฮาต้องค้นเข้าไปต้นฉบับมันได้นะ บ่แม่นผู้พาเฮ็ดง่ายๆ แนวมื้อนี้ จั่งว่าผู้ใดมีความเชื่อมั่น ศรัทธาในคำสอนพุทธเจ้าก็มาเฮ็ด คนที่ต้องการอยากเปิดโรงทาน ตั้งโรงทานก็ติดต่อแอดมินเขา สิโรงทานหยังก็ซ่าง ก็เริ่มติดต่อได้แล้ว วันเวลามันเร็วเหลือเกิน เฮาบ่ฮู้เลยว่ามันวันที่เท่าใด สิผ่านหรือสิไป หมายถึงอดีตที่ผ่านมาเฮาก็บ่ฮู้เลย เพราะว่าเฮาบ่ได้ไปคำนึงถึงมันแล้ว อนาคตที่สิถึงเฮาก็บ่ฮู้เลยว่าวันที่เท่าใด เดือนใด เฮาอยู่ซื่อๆ โดยปกติ แล้วบ่ฮู้วันที่เวลาสิเว้าหยังก็ถามเขาเอา เป็นจั่งซั้น เหมือนกับคนหยุดเวลา แต่ว่าเวลามันก็เดินเหมือนเดิม แต่หยุดเวลา เพราะว่าเฮาบ่ได้มีความหวังว่าสิปรารถนาใดอีกจั่งซี้ มันก็เลยเป็นบ่มีอิหยังให้เฮาทุกข์ร้อนและกังวล อยู่ไปเพียงแค่รอวันตาย อยู่ไปเพียงแค่ดุจดังว่าลูกจ้างรอเวลาเลิกงาน คำเว้าพระสารีบุตรดอกอันนี้ เพิ่นอยู่แบบมีชีวิตอยู่ดุจดังว่าลูกจ้างรอเวลาเลิกงาน เนาะ จั่งซั้นแหละ มันก็มีเรื่องราวที่ยาวกว่านี้อยู่ดอก ถ้าสิเว้าโดยละเอียด มันก็เว้าดู๋แล้วแหม ดู๋นี่แปลว่าพูดมากแล้ว พูดมาบ่อยแล้ว ซ้ำๆ ซากๆ เนาะ เพราะว่าดู๋ แปลว่าขยันก็ว่า ดู๋นี่แปลว่าขยันก็ได้ แปลว่าหมั่นก็ได้ หมั่นเพียร ซ้ำๆ ซากๆ พูดบ่อยแล้ว ก็ว่าดู๋นี่ โอ้ ธรรมดาของภาษาอันนี้ กุลบุตรสุทธิดาผู้ใดก็ตาม ลูกชายลูกหญิง เขาว่ากุลบุตรคือลูกชาย สุทธิดาก็คือว่าลูกหญิง หากปรารถนาจะตอบแทนคุณของมารดาบิดา จงเตรียมของเอาไว้ทาน อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย หรือตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ประดับประดาก็แล้วแต่ผู้นั้น แล้วถวายทานแด่หมู่สงฆ์ ผู้สืบทอดธรรมของพุทธเจ้านั้นเถิด แล้วอุทิศให้แด่มารดาบิดาของพวกท่านทั้งหลายเหล่านั้นเถิดนี่ แต่ว่าอย่าขอเด้ เฮานี่เน้นย้ำ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลในทาน อย่าไปมุ่งการสั่งสมในความอยากได้และอยากเป็น นี่ตัวนี้ห้าม ก็หาแต่ขอดอก ถ้าเฮาไปมีความอยากขวางเอาไว้แล้ว ถ้ามีความอยากขวางไว้แล้ว มันบ่ไป ตัณหาขวางเบิด ความอยากขวางเบิด อุปาทานขวางเบิด ผลทานนั่นแทนที่สิเข้าสู่มารดาบิดาที่มารอรับเนาะ มันสิไปได้จั่งใด เจ้าของแลกแล้ว ของทานเลยบ่บริสุทธิ์ เข้าใจบ่ล่ะ จั่งซั้น นั่นแหละ สิบริสุทธิ์หรือบ่บริสุทธิ์จริงๆ แล้วก็อยู่ที่ใจของผู้ทาน ถ้าผู้ทานบริสุทธิ์ เอิ้นว่ามัคคทายกนี่ จิตใจบริสุทธิ์ในการที่จะให้ทาน บริสุทธิ์นี่ต้องรวมถึงว่า ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน แล้วเขาตกมือสงฆ์ สงฆ์นั้นจะบริสุทธิ์หรือไม่บริสุทธิ์ก็ตาม แต่ว่าทานในคณะหมู่สงฆ์เป็นสังฆทานเหมือนเดิม สงฆ์อย่างน้อยก็ยังอยู่ในรูปภิกษุภาวะ แต่ว่าล่ะ นั่นเขาจะเป็นจั่งใดก็ซ่าง แต่ก็อยู่ในเพศแห่งภิกษุเหมือนเดิม เว้าให้ฟังนะ บ่จะไปเว้าละเอียดหยังคักปานนั้นดอก ในการข้างหน้า พระสงฆ์ต่อไปมีลูกมีเมีย เอาแขน เอาผ้าเหลืองมาผูกใส่นี่ก็ยังเอิ้นสงฆ์เหมือนเดิม เจาะหูแล้วเอาผ้าเหลืองห้อยไว้ก็เอิ้นสงฆ์ ทีแรกก็ถ้าสบงเอาออกซะก่อน เหลือแต่อังสะ ใส่กางเกง ต่อมาถอดอังสะ ผูกข้อแขนนี่ ผูกข้อมือนี่ ห้อยหูนี่ ธรรมดาก็ หรือใส่สัญลักษณ์ผ้าเหลืองมัดหัว ผ้าน้อยๆ นั่นนะ ต่อไปเป็นจั่งซั้น แต่ว่าขณะนั้นคนที่ไปทานกับหมู่สงฆ์โดยตั้งใจถึงพระพุทธ พระธรรม พระสงฆ์ ทานนั้นยังบริสุทธิ์เหมือนเดิม เข้าใจบ่ล่ะ ในการเริ่มอัตทานหรืออันตทาน นั่นแหละ แต่พุทธ ตอนนี้มันเต็มที่บริบูรณ์สมบูรณ์เบิดเลยล่ะ อย่างว่าพระสงฆ์เฮาบัดนี้ ตอนที่เฮาบิณฑบาต หรือตอนที่เฮารับทานใดก็ช่าง อย่างน้อยต้องทรงฌานเป็น แต่ว่าวางจิตเป็นกลาง วางจิตเป็นกลาง บ่ไปผูกใจในทาน คือว่าขนมอันนี้เป็นตาแซ่บแท้ จึกไว้ บ่แม่นเด้อ จึกไว้นี่ กูจะเอาอันนี้นะ เอาความอยากเป็นของลัดไว้ มันจะค้างอยู่เจ้าของเอง จักว่าล่ะ นั่นแหละ จึงบอกว่าเฮ็ดจั่งใด ว่าเฮาบิณฑบาต เฮาสิทรงฌาน เจริญฌานไป วางจิตเป็นกลาง บ่ได้มีอคติว่าของนี่ดี ของนี่บ่ดี ของนี่เป็นตาเอา ของนี่บ่เป็นตาเอา คือบ่มีความคิดหยังกับของทาน จักบ่ล่ะ อาหารนี่มีราคามากหรือราคาน้อย บ่ให้คิดค่าของมันเด้อ บ่ให้คิดค่า บ่ได้หาค่า ของทานเขาเจ้า คนทานมันบริสุทธิ์อยู่แล้ว แต่ว่าอาศัยหมู่สงฆ์ ใจบ่ล่ะ มันก็อุทิศไปทันตัว ถ้าสิค้างก็ค้างเฉพาะคนผู้ไปคิดจึกไว้ ยักไว้ จักว่ายักไว้ จะเป็นเรื่องของบุคคล อันนั้นเป็นเรื่องของบุคคล แต่ทานโดยรวมหมายถึงหมู่สงฆ์ คณะสงฆ์ นั่นแหละ บริสุทธิ์เหมือนเดิม ปฏิคาหกกับมัททายก ปฏิคาหกหมายถึงผู้รับทาน หมู่ภิกษุสงฆ์นะ มัคคทายกหมายถึงผู้ให้ทาน จั่งซั้น จั่งว่า ก็บอกเชิญชวนเด้ บ่ได้เรี่ยไรกับไผเด้ อยากมาก็มา บ่อยากมาก็ซ่างเด้ บ่ได้งึดเด้ เนาะ พ่อไผแม่มันคือกันเด้ โตไผโตเราคือกันเด้เนาะ แล้ว นั่นแหละ จั่งว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้ารักตนจงทำเพื่อผู้อื่น อย่ารังแกผู้อื่น อย่าข่มเหงผู้อื่น จงช่วยเหลือผู้อื่น จงให้ทานกับผู้อื่น เข้าใจบ่ล่ะ อย่าเบียดเบียนทำร้ายผู้อื่น ให้เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย นั่นแหละขึ้นชื่อว่ารักตน มันลึกซึ้งกว่านั้นเด้อ ที่พวกเฮาสิมาคิดเอา นี่เว้าส่ำนี้ยังบ่ทันได้เข้าถึงความรู้สึกจริงๆ ของคำว่ารักใดที่จะเสมอด้วยรักตนเป็นไม่มี สำเร็จนี่ นั่นแหละ ถ้ารักตนเองจงช่วยเหลือผู้อื่น เข้าใจบ่ล่ะ สิ่งใดทั้งหมดที่เรากระทำไป ล้วนแล้วแต่ย้อนกลับคืนมาหาตนทั้งสิ้น เข้าใจบ่ล่ะบาดนี้ จั่งซั้นแหละ ชีวิตที่เหลืออยู่ เฮ็ดให้มันมีค่า สมควรแก่ตน ถ้ารักตน ให้มันมีค่า การที่จะมีค่าได้ก็ต้องทำเพื่อคนอื่น จึงจะมีค่า คนที่มีค่าได้ก็คือคนอื่นนั่นแหละ เป็นคนให้ค่า เข้าใจบ่ล่ะ แต่ว่าเรานั่นน่ะ ไม่ได้หวังค่า ทำเฉยๆ ทำโดยจิตเป็นกลาง ไม่มีอคติ หมายถึงการช่วยเหลือบุคคลผู้อื่น บ่ได้มีอคติ คือบ่ได้ลำเอียงเพราะรัก ลำเอียงเพราะเป็นหลาน ลำเอียงเพราะเป็นญาติ ลำเอียงเพราะหยังก็แล้วแต่ บ่ให้มี วางจิตเสมอกลาง เสมอกัน ทั้งคนและสัตว์พร้อม นั่นแหละ คำว่ารักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้ารักตนอย่างแท้จริง จงช่วยเหลือผู้อื่น จงปกป้องผู้อื่น ตามสิ่งที่ตัวเองทำได้ มี และในการปกป้องและช่วยเหลือ ต้องบ่หวังสิ่งใดตอบแทน ไม่หวังสิ่งใดตอบแทนนะ ช่วยแล้วช่วยเลย แล้วไปเลย บ่คิดพ้อ นั่นแหละ ถ้าจะรักตนนั่นแหละ ชีวิตตรงนั้นสิมีคุณค่า คุณค่า เพราะว่าเฮาบ่ปรารถนาและเฮาบ่หวัง เข้าใจบ่ล่ะ ถ้าเฮาหวัง ถ้าเฮาหวังว่า หวังว่าเขาจะมาช่วยเรากลับคืน เข้าใจบ่ล่ะ เป็นทุกข์แน่นอน ถ้าเกิดว่าสักวันหนึ่งเขาลืมไป หรือมีเรื่องผิดใจกันปุ๊บ มันสิทวงบุญคุณจากการทำดีกับเขาเนาะ อีเนรคุณเอ้ย ว่าเด้ เนรคุณคือหยัง ตัวเหลือเกิน เกิดกลายเป็นการผูกอาฆาตกัน เป็นปฏิฆะอาฆาต นั่นแหละ ผู้ใดปรารถนาสร้างความกตัญญูแก่ตนเอง จงให้ทาน แล้วก็ แล้วก็ทำบุญกุศลกรรมดี อุทิศให้แด่มารดาบิดาเถิด สิ่งทั้งหลายเหล่านั้นก็สิย้อนขึ้นมาหาเฮาเอง ทั้งๆ ที่เฮาบ่อยากได้นะ อันนี้แค่บอกว่า ผู้ใดอยากตั้งโรงทานก็มาบอกเขา เขาจะได้จัดสถานที่ไว้ให้ ในมื้อนั้น วันที่ 31 เนาะ แม่นบ่ 31 หยัง พฤษภาบ่ 31 พฤษภาเนาะ ประมาณนั้น ซึ่งปีนี้มันเป็น เขาเอิ้นหยัง แฝดสองหนบ่ ภาษาโลก มันสิตรงกันกับวันวิสาขปุณณมี จากบ่ล่ะ เฮาบ่อยากว่ามันได้ดอก วิสาขบูชา วิสาขปุณณมี เป็นวันที่ร่วมบุญ ปุณณะก็แปลว่าบุญนั่นแหละ ทำให้เกิดความสงบร่มเย็นแก่โลก จึงว่าวันทำให้เกิดความสงบร่มเย็นแก่โลก จึงว่าวิสาขปุณณมี ตรงกัน ซึ่งมันก็นานๆ มันสิมีทีหนึ่งดอกแนวนี้เนาะ เลยเป็นโอกาสดี ประสูติตรัสรู้ปรินิพพาน อย่างว่าเนี่ย โลกสมมุติมันก็เข้ามาว่า แม้กระทั่งเป็นวันจุติจิตปฏิสนธิวิญญาณ เป็นมื้อเดียวกันได้ ได้นะ น่าอัศจรรย์อยู่ ประสูติตรัสรู้ปรินิพพานและจุติจิตในปีนี้ มันตรงกัน อันนี้ก็บ่ได้แม่นว่า นั่นเด้ พุทธเจ้าเป็นผู้รู้จักการคำนวณ ซึ่งโหราศาสตร์ดวงดาว คณิตศาสตร์ การคำนวณต่างๆ ในการโคจรของดวงอาทิตย์ ดวงจันทร์รอบโลก น้ำทะเลหนุนขึ้นลงแนวใด บ่ได้เดา บ่แม่นโหราศาสตร์แบบไปสะเดาะเคราะห์เด้ จักว่าล่ะ มันคนละเรื่องกันเด้ กับพระศาสดา จั่งซั้น นั่นแหละ ว่าทุกคน แต่กี้เฮาเคยเฮ็ดบุญแจกข้าวบ้านนอก ภาคอีสานเฮาสิเอิ้นว่าแจกข้าว แจกข้าวหาพ่อแม่ปู่ย่าตายายผู้ตาย กระทำไปตามประเพณีความเชื่อของคนเฒ่าคนแก่ชาวบ้านพาเฮ็ดเนาะ บัดนี้ 5 ปี 10 ปี 10 กว่าปี 20 ปี จั่งร่วมกันมาเฮ็ดก็มีเด้ ร่วมกันออกเงินกันผู้ละเท่านั้นเท่านี้ ก็ฆ่างัวฆ่าควาย จ้างหนังจ้างหมอลำ มหรสพครบงานต่างๆ สารพัด มีเหล้ามียาปลาปิ้ง สนุกสนานเฮฮาไป อย่าหวังว่าสิได้ บ่ได้เลยแม้กระทั่งนิดเดียว คนที่เฮ็ดแนวนั้น แต่ว่าล่ะ เหล้าตัวเดียวเท่านั้น ตัดถิ่มเบิดเลย บ่มีสติ เหล้านี่ตัวเดียวนั่นแหละ ฆ่างัวฆ่าควายอีก มหรสพครบงานอีก มักย้องมักสอง พากันเล่นหัวไปอีก แม่นบ่ล่ะ เป็นจั่งซั้นเด้บัดนี้ จึงบอกให้เลยว่าบ่ได้จักเม็ด ได้บาปอีกต่างหาก แต่ว่าโดยความเข้าใจของเจ้าของ ม่วนซื่นโฮแซว ว่าเจ้าของได้บุญ ว่าเจ้าของ นั่นแหละแปลว่าความบ่รู้ ที่ความบ่รู้ของเจ้าของเอง ว่า โอ้ย กูสบายใจได้บาดนี้ ทั้งเมาทั้งเบาเนาะ กูได้เฮ็ดบุญให้พ่อให้แม่กูแล้ว ปู่ย่าตายายกูแล้ว เบิดภาระ ว่าเด้ แม่นติ มึงสิมีภาระหนักกว่าเก่าอีก นั่นแหละคือความไม่รู้ ความบ่รู้ของปุถุชนทั้งหลาย ผู้บ่ศึกษาใฝ่ธรรม ผู้บ่เข้าถึงธรรม ผู้บ่เข้าถึงความจริง ก็เลยคิดว่าได้ บ่แม่น ฆ่างัวฆ่าควายสัตว์ แต่กี้ ถ้าสิเว้าเรื่องโบราณแน่ เขาเจ้าก็หาสะเอาปลา ตามหนองห้วยหนองคลองบึง ซื้อสะนั่นซื้อสะนี่ เพื่อสิมาเฮ็ดทำบุญ ว่าแจกข้าวหา ทำบุญอุทิศถึง แต่อุทิศถึงผู้ตาย มีมารดาปู่ย่าตายายก็ว่าไป เข้าใจว่าสิได้ เอิ้นคนมาบักหลาย มาฆ่างัวฆ่าควาย ฆ่าควาย ลาบปกๆ เป๊กๆ นั่นนี่ ซุมื้อนี้เพิ่มเข้ามาอีก หอยแครง แมลงภู่เนาะ สารพัด ปลาหมึก หอยแครง แมลงภู่ เพิ่มเข้ามา จ้างหนัง หนังซุมื้อเขาบ่นิยมแล้วเนาะ พวกเครื่องดนตรี พวกหมอลำนักร้อง หรือรถแห่รถหยังก็ว่าไปเนาะ คำว่าบุญนั่นเนี่ย มันแปลว่าความสงบ มันแปลว่าความสบายใจที่บ่มีเรื่องราวให้เร่าร้อนและกังวลวุ่นวายเด้ บุญอันเกิดจากการให้ทาน ต้องบ่มีความกังวลใจ บ่เร่าร้อน แม่นบ่ อันนี้ไปเอิ้นทิดนั่นทิดนี่ทิดมาแน่ มาคั่วงัวคั่วหมูให้แน่เนาะ บัดนี้ก็เว้ากันเด้นั่น เฮ้ย มันเอาไปเป็นขาพุ้นตั๊ว นั่น เสื่องซี้นสันไว้หม่องหั้นหม่องนี่แน่ แม่ครัวก็เหมือนกัน เสื่องน้ำปลาผงชูรสกันเนาะ บางทีก็ปาดเอานั่นอันนี้ก็ ลอยไปทางข้างฮั้ว เอิ้นหลานลูกมาเอา จั่งซี้ สารพัด เนี่ย กังวลเด้ บางพวกก็เสื่องเหล้าเมือ เสื่องเบียร์เมือเนาะ กลับบ้าน ไปซ่อนนั่นนี่กิน สารพัด บุญติอันนั้น เจ้าภาพก็บ่รู้เรื่อง บางคนก็เลยเมาเซ ไปเว้ามักย้องมักสองกับแขกกับคนกับนั่นกับนี่เนาะ อีกอย่างหนึ่งบางคนก็ยืมหนี้กู้สินมา เพื่อสิทำบุญอุทิศหา ก็ว่าเด้ สารพัดเด้อ นั่นแหละ ก็เลยบอกให้ตรงๆ ว่าบ่ได้จักเม็ด แถมซ้ำได้บาป สมัยแต่กี้ไปสระเอาปลาเป็นสระเป็นสระ ซื้อเขา 400 500 1,000 2,000 เนาะ เอากะปิด แต่กี้ก็กะปิดสระปลา มันไม่มีแบบนี้ ซุมื้อนี้มีพญานาค หางนาค รถไถสูบ แม่นบ่ล่ะ ซุมื้อนี้ก็หาเอาแม่งนำตลาด ไหลไปเรื่อย หลายอย่าง สรุปให้ว่าบ่ได้ เป็นบาปอีกต่างหาก จิตใจคนมารวมกันในญาติๆ ความผูกพันของญาติสื่อไปถึงบุคคลผู้ตาย ชื่อว่าเป็นเปรต หรือหยังก็แล้วแต่ ที่ตกทุกข์ยาก มื้อนั้น โอ้ย ดีใจไว้แล้ว ว่ากูสิได้รับบุญมื้อนั้น เขาลงมือไว้แล้วนี่ ถึงมื้อมาก็มานั่งรออยู่หั่นแหล้ว ก็จ้ออยู่หั่นแหล้ว บัดนี้เมาเหล้าเมายา มักย้องมักสอง แห่แหนกัน แม่นสิมีบวชพร้อมก็ตาม เติมไปในวัดนั่น เต้นเด้าหน้าเด้งหลัง อยู่ในวัดเต้งตึงเต้งตึงอยู่หั่นเนาะ สิได้แม่มึงหยังจั่งซั่นน่ะ เสียเงินถิ่มซื่อๆ แถมซ้ำลงทุนซื้อนรกพวกนี้ งัวควายมันก็ไปเอาของมันพู้นแหล้ว สัตว์ทั้งหลาย หอยแครงเท่าใดโต เท่าใดสัตว์ กุ้งเท่าใด ปลาหมึกเท่าใด ที่มันมีชีวิตเด้ งัวควาย หมู ปลาไก่ สารพัดนะ เขาก็ไปยึกจักของเขาก่อนเลย เอาง่ายๆ นี่ ถ้าผู้ใดอยากบ่เจ็บใจแน่นอนแหละ ถ้าสิเว้าโดยคิดโดยลำพังเจ้าของเอาเอง ผู้เป็นลูกเต้าเหล่าหลานที่เคยเห็นมานี่ เข้าใจว่าถ้าได้ อันนั้นแค่ความเชื่อและความเข้าใจของเจ้าของ แต่ว่าบ่ทันได้เป็นความจริง ความจริงเฮาเห็นโดยตัวเฮาเอง บักหลายอย่างกะดอก แล้วเฮาก็พิสูจน์ในอุลลัมพนสูตร แล้วเฮาก็พิสูจน์ต่างๆ นานาสารพัดมาเรื่อยๆ แต่ว่าเว้าให้เชื่อ เชื่อบ่เชื่อก็ซ่าง เฮาก็บ่เงิดคือกันนะเนาะ เว้าบ่ได้แบบบ่ง้อไผเลยเด้ รู้จักบ่นี่ เว้าอยู่นี่ เฮาบ่ได้บังคับให้ผู้ใดมาเชื่อ เข้าใจบ่ล่ะ บ่ได้บังคับผู้ใดมาทำตาม ทำตามหรือบ่ตาม เชื่อหรือบ่เชื่อก็ซ่าง บ่มีผลกับเฮา เหมือนกันแหละกับที่พระพุทธเจ้าว่า แม้เราตถาคต ก็เป็นแต่เพียงผู้บอกทางเท่านั้น นั่นแหละ มาบ่มาก็ซ่าง นั่นล่ะ แต่ว่าบอก เพิ่นให้แสดงอนุปุพพิกถา ตามลำดับ อนุปุพพิกถาก็ว่าด้วยเรื่องของทาน อานิสงส์ของทาน ว่าด้วยเรื่องของศีล อานิสงส์ของศีล ว่าด้วยเรื่องอานิสงส์แห่งการไปสุคติและทุคตินะ ทานแบบนี้แบบนี้ไปสวรรค์มั่ง ทานแบบนี้ไปพรหมโลกมั่ง ถึงนิพพานได้ นี่ ศีลรักษาแบบนี้ ไปสวรรค์หรือไปเกิดเป็นมนุษย์ได้มั่ง นี่เอิ้นว่าอนุปุพพิกถา จักว่า แสดงธรรมโดยลำดับ ทาน ศีล ภาวนา และอานิสงส์ของทาน อานิสงส์ของศีล อานิสงส์ของการภาวนา ก็แสดงไปตามเพิ่นซื่อๆ นั่นแหละ ส่วนไผสิเชื่อหรือบ่เชื่อ ก็ทำตาม ตัวก็ทำตาม ไม่เกี่ยวกับเรา ใช่บ่ล่ะ นั่นแหละ เฮาบ่ได้บังคับไผมาเชื่อเด้อ มันบังคับได้ติ ซั่นเว้าความจริงมัน แม่นบ่ล่ะ บ่ได้บังคับผู้ใดมาจักคนได้อยู่ในนี้ก็เลย แล้วก็บังคับผู้ใดเชื่อจักคนอีกต่างหากที่ฟังอยู่ก็ดีเนาะ เป็นตาคนมาบ่ ตัดสินข้อยเว้า มาก็ซ่างเด้ เทวดาก็มาหลายอยู่ บ่เป็นตาซังอิหยังตั๊ว ซังก็บ่มีผลกับเฮา ฮักก็บ่มีผลกับเฮาดอก เนาะ ตัดสิน แต่มาแต่มีผู้ด่ามา กูด่า 100 ซ้ำคูณ 100 ต่างหาก นั่นแหละ บอกให้ฟัง เชื่อหรือบ่เชื่อ กระทำตามหรือบ่กระทำตาม มันตัวไผตัวมัน อันนี้ แต่ว่าที่เฮาพิสูจน์มา เฮาฮู้ เฮาเห็นมา เฮาก็เฮ็ดไปตามที่เฮาเห็นนั่นแหละ จริงหรือบ่จริงก็ซ่าง เฮาบ่ได้ยืนยันกับไผ แต่ว่าเฮาเห็นตรงของเฮา เฮาก็เฮ็ดไปตามเฮาเนาะ จั่งซั้นล่ะ แหละ กะว่าบอก ผู้ใดอยากมาตั้งโรงทานก็มา ผู้ใดอยากมาทานในมื้อนั้น มื้อนั้นก็คือเฮาออกบิณฑบาตมาแต่ในเมืองพุ้นล่ะ แล้วพวกที่อยู่ต่างจังหวัดบ่ฮู้จักสายบิณฑบาต ก็มา รอใส่บาตรอยู่ที่หน้าวัด มันสิบิณฑบาตจากในเมือง อ้อมไป แล้วพวกที่มาจากต่างจังหวัดจั่งซี้ก็มานอนค้างคืนอยู่นี่ก็ได้ แล้วก็รอใส่บาตรอยู่หน้าวัด มันอาจสิยาวอยู่พุ้นละ ไปไกลเติบอยู่หรอก สำหรับผู้อยากมานะ คนที่เคยมาอยู่แล้วก็รู้จักอยู่ดอก บางคนมาบ่ได้ ก็โอนเงินมาเอา พวกอยู่ต่างประเทศเมืองนอก หรือต่างจังหวัดก็แล้วแต่ที่มาบ่ได้จั่งซี้ เวลาโอนเงินโอนปั๊บนี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมานี้จงถึงแด่มารดาบิดาของข้าพเจ้า ขอมารดาบิดาของข้าพเจ้าจงมีความสุขเถิด สาธุ จบ ใช่บ่ล่ะ อย่าไปขอหยังเด้ อุทิศ แปลว่าให้ ไม่ใช่ขอ ใช่บ่ล่ะ อุทิศ จั่งซั้น สำหรับผู้มาบ่ได้ก็ดี อย่าไปกังวลว่าของท่านจะมากหรือน้อย แต่ว่าขอให้ทานด้วยความบริสุทธิ์ใจ ข้าวปั้นหนึ่งก็ได้ ขนมไข่ก้อนหนึ่งก็ได้ น้ำขวดหนึ่งก็ได้ หรือคนที่บ่มีของทาน มาทำงานนำวัด จั่งว่าล่ะ ทำฟรีๆ นี่ล่ะ เรียกว่าทานกำลังกาย ทานแรงกายเจ้าของเอง เป็นอุปปารมีสำเร็จ จั่งว่าล่ะ ทานพวกนี้ นั่นแหละ เนี่ย บอกแนวทางให้ บอกแนวทางให้แต่ละคนเลือกเอา เฮ็ดเอา บ่มีผู้ใดเฮ็ดให้ไผได้ ตัวของต้องเฮ็ดเอาเองนะ นั่นแหละ ผู้ใดสิกตัญญูเป็นเครื่องหมาย หรือเป็นคุณธรรมของคนดี คนดีสิมีอุดมคติเป็นทางไป คนที่ระลึกถึงบุญคุณของบรรพชน บรรพบุรุษ คุณของมารดาบิดา และคุณของพระพุทธเจ้า คุณของพระสงฆ์ ที่นำธรรมคำสอน สืบทอดคำสอนมา แล้วก็สิเป็นทางให้แก่ตัวเอง เดินทางไป ตัวเองก็สิได้เดินทางไปตามธรรม ตามคำสอนนั้น ถึงที่สุดแห่งทุกข์ได้ คือบ่เกิดนะ จั่งซั้น ถ้าผู้ใดฮักเจ้าของ ก็จงช่วยเหลือผู้อื่น ให้ทานกับทุกอย่าง บ่ว่าจะเป็นภิกษุสงฆ์สามเณร อุบาสกอุบาสิกา ผู้ปฏิบัติหรือบ่ปฏิบัติ หรือสัตว์เดรัจฉานใด ได้ทั้งนั้น นั่นแหละ จึงว่าถ้ารักใดที่จะเสมอด้วยรักตนเป็นไม่มี รักนี้จะให้เป็นรักที่มั่นคง เป็นรักที่ยืนยง เป็นรักที่จีรังยั่งยืน ในการรักตน ที่บุคคลผู้อื่นไม่รักก็ตามเถอะ เราได้ทำเพื่อตัวเองเอาไว้แล้ว เราได้ให้ทานกับหมู่สมณะชีพราหมณ์ทั้งหลาย เราได้รักษาศีล คือการไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เราได้ช่วยเหลือแบ่งปันทั้งด้านแรงงาน แรงกาย วัตถุสิ่งของ ตลอดทั้งแนะนำอาชีพการงาน ตลอดทั้งแนะนำธรรมะอันเป็นทาน ให้แก่หมู่คนทั้งหลาย นั่นแหละชื่อว่ารักตน ถ้ารักตนจงทำเพื่อคนอื่น โดยไม่หวังสิ่งใดตอบแทน นี่แหละเอิ้นว่ารักตน ทำเพื่อผู้อื่น มันสิบ่มีความเห็นแก่ตัว เข้าใจว่าล่ะ ความเห็นแก่ตัวก็ค่อยถูกถอน สักกายทิฏฐิทั้งหลายก็ค่อย ความเห็นต่างๆ ในรูป รส กลิ่น เสียง ความเห็นต่างๆ ในรูป เวทนา สัญญา สังขาร วิญญาณต่างๆ สิถูกถอนออก ถอนออก ถอนออกไปเลย เพราะทำเพื่อผู้อื่น เฮ็ดไป แค่นั้นแหละ เฮ็ดไปตายละ มันมีแม่งหยังก็เกิดมานี่เนาะ ผู้บ่เฮ็ดมันก็ตายคือกันนี่แหละ ผู้เฮ็ดก็ตาย แต่ว่าต่างตาย จั่งซั้น ผู้ใดต้องการพ้นออกจากความคิด พ้นออกจากความเห็นนะ ว่าก็ต้องอาศัยการกระทำนำ บ่แม่นคิดเอา บ่แม่นคิดเอาโดยฝ่ายเดียว สองอย่างต้องคู่กัน คนที่มีความคิดมาก สรุปความเห็นมาก เฮาต้องหาวิธีนั่นแหละ นี่เว้ายอดมันเกินไป บ่เข้าใจง่ายปานใดเนาะ ของผู้เฮามันคลุกคลีอยู่ในอันเดียวนี่ มันบ่ไปไส มันก็ฮู้จักละ ผู้บ่คลุกคลีบ่จักเว้ย คลุกคลีในธรรม เดี๋ยวก่อน นั่นแหละ ว่าแต่ละคน ใครอยากตั้งโรงทานก็มา ติดต่อแอดมินมา บักเบนอัน มันออกแบบเสื้อแล้วหรือยังวะ ไผสิออกอันเสื้อก็ทุนมาเด้ ผู้ใดอยากถามหาหลาย เอาเงินมา บ่มีเงินแล้ว ผู้ใดอยากเฮ็ดก็เอาเงินมา บักเบ ว้นมันกำลังออกแบบอยู่ สีสันสดใส น่ารัก เนาะ ตาสิน ถามหาดีหลาย ถ้าถามหาก็มา เงินมา ให้เขาเฮ็ดให้ หลายอย่างอยู่ดอก จั่งว่า แต่ละคน แต่ละคน บ่ว่าเฮาสิเฮ็ดหยังก็แล้วแต่ มันออกจากเฮาเอง มันก็ย้อนคืนหาเฮาเองเด้ เนาะ เฮ็ดเอา เฮ็ดไปซ้ำตาย เข้าใจคักล่ะ เข้าใจดีหรือยังแต่ละคน คำว่าหากินซ้ำตาย จะไปจริงจังอิหยังกับมัน อันความอยากเอาชนะผู้อื่นนั่นนี่ก็ดีเนาะ หากินเพียงแค่รอวันตาย การเกิดก็คือการเริ่มตาย การพบก็คือการเริ่มจาก คนเฮาบ่จากกันเป็น มันก็จากกันตาย แต่สุดท้ายล่ะตายแน่นอน เนาะ จั่งซั้นแหละ เฮาไล่เบิ่งดีๆ โลด คนที่เฮาเคยสะออนเขา ว่าเขารวย ว่าเขามียศถาบรรดาศักดิ์ ตำแหน่งนั่นนี่ ทำงานราชการ เฮาก็เบิ่งเอาโลด ตายหลายแล้วล่ะ เนาะ เราไปเห็นว่ามีสิ่งใดที่สิเฮ็ดให้เฮาระลึกนึกถึงได้ นอกจากความดี นี่พระพุทธเจ้าเป็นผู้ถึงแก่นแห่งความดี เพิ่นตายมา 2,000 กว่าปี เฮาก็ยังระลึกนึกถึงคุณเพิ่นอยู่แหมเนาะ ความดีนี่พวกเฮาให้ค่าเพิ่นเองแม่นบ่ล่ะ พวกเฮาให้เองเด้ แต่ว่าเพิ่นบ่มีหยัง เพิ่นบ่เอาหยัง นั่นแหละ เป็นจั่งซั้น นั่นแหละ ถ้ารักตนเองก็จงช่วยเหลือผู้อื่น ปกป้องผู้อื่น ทำเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน การทำเพื่อผู้อื่น คือว่าเราปกป้องช่วยเหลือผู้อื่นนะ โดยธรรม โดยสัจธรรม โดยบุญญาฤทธิ์ สิ่งทั้งหลายนั้นก็ปกป้องเฮาเอง แม้จะไม่มีใคร คนที่สั่งสมบุญขึ้นมา เกิดกลายเป็นบุญญาฤทธิ์ได้ เกิดกลายเป็นสัจจะ เกิดกลายเป็นสัจจะอธิษฐานต่างๆ สามารถระลึกนึกถึงบุญกุศลเก่าที่เจ้าของเคยเฮ็ดไว้ อย่างเช่นไฟไหม้ป่ามาจั่งซี้ เหมือนกับวัตกะปริตร เหมือนนกขุ่ม นกขุ่มใหญ่แตกออกจากเปลือกไข่ บ่ได้กี่วันกี่มื้อดอก มารดาบิดาพ่อแม่เพิ่นน่ะก็บินหนีออกไปหาอยู่หากิน แล้วก็เพื่อสิหาอาหารมาให้ลูกนะ แต่ว่าไฟมันเกิดไหม้ก่อน ไฟไหม้เบิ่มเบิ่มมา ขาเพิ่นก็ยืนขึ้นได้สั่นดดๆๆๆ ดาวๆ ปีกทั้งสองก็มีอยู่ แต่ขนก็บ่ทันขึ้นซะด้วยซ้ำไป นั่นแหละ เพิ่นก็เลยตั้งสัจจะอธิษฐาน ไฟไหม้เข้ามาแล้ว ไฟป่าใหญ่เด้ มันโหมบึ้มบั้มบึ้มบั้ม มันเป็นตาย้านเด้เนาะ นั่นแหละ ไหม้เข้ามาอยู่โดยประมาณ 1 กรีด 1 กรีดภาค ในสมัยนั้นก็คือสิเลยศาสนาพระพุทธเจ้าองค์ใดองค์กัสสปะนี่แหละ 1 กรีดประมาณนั้น คือ 1 กิโล 1 กรีดเท่ากับ 1 กิโล ใช่บ่ล่ะ 1,000 เมตร มันก็ใส่สัจจะอธิษฐาน เพราะบุญที่เพิ่นสั่งสมมาแล้วนะ เพิ่นเป็นหยัง แต่ว่าบุญสั่งสมคือไปเกิดเป็นนก ก็เพิ่นไปเอาแม่เพิ่นนั่นแหละ เอาพ่อเพิ่นนั่นแหละ แต่ว่าบ่แม่นพ่อกับแม่โดยพญาสุทโธทนะและสิริมายาเด้ เพิ่นสิหาก่อกู้เอาเบิด เพื่อจะให้เกิดมาเป็นสัมมาทิฏฐิ นั่นแหละ เพิ่นเลยปีกทั้งสองของข้ายังมีอยู่ มารดาบิดาของข้าเจ้าก็มีอยู่ ขึ้นชื่อว่าความตายเนี่ย ข้าพเจ้าก็กลัวอยู่ ไฟเจ้าเอ๋ย ขอท่านจงดับลงเถิด ดับปุ๊บ ปานว่าเอาจุ่มคบเพลิงลงน้ำเลย อันนั้นก็อาศัยบุญบารมีที่เพิ่นสั่งสมไว้เด้ มันจั่งสามารถเป็นได้บ่ แล้วเพิ่นก็สิใช้ยามคับขันเด้ เวลาคับขันเด้ บ่แม่นเอะอะเอะอะอิหยังก็สิขอเอา ขอเอา อธิษฐานเอา บ่แม่นแบบนั้นเด้ ชาติหนึ่งๆ บางชาติบ่ใช้ซ้ำ บางชาติใช้ หรือจันทกุมารก็เหมือนกัน จันทกุมารถืกบักห่าปุโรหิตกลั่นแกล้งสิฆ่า สิฆ่าเพิ่น เพราะว่าเพิ่นเป็นคนซื่อตรง เป็นนักกฎหมายที่ซื่อตรงนะ ตัดสินคดีต่างๆ รื้อฟื้นคดี เอาคนผิดมาชำแหละได้ นั่นแหละ บักอิตาพราหมณ์ปุโรหิต บักห่าเฒ่านั่นก็ฆ่าเพิ่นเด้ซั้น แต่ว่าหาสิ่งแวดล้อมสิฆ่าลูกฆ่าเมียฆ่านั่นนี่เพิ่น ที่จริงเพิ่นรู้ เพิ่นก็เลยใส่สัจจะ ตาพราหมณ์เฒ่าตนนี้ต้องการฆ่าเราแต่เพียงผู้เดียวนี่ ใส่สัจจะเด้นั่น ถ้ายังไงนะ บุญบารมีที่ข้าพเจ้าสั่งสมมา จงคลี่คลายความจริงให้ปรากฏเถิด พระอินทร์ฮ้อนก้นที่อยู่บ่ได้ อยากว่าล่ะ อาสนะขององค์อินทร์ นั่งลงก็ดุจดังว่าเป็นนั่งหนามแทงก้นอยู่ รู้สึกอึดอัด ส่องลงมา โอ้ คนดีกำลังถูกรังแกตัวนี้นะ ก็ต้องเบิกลงมาแปลงเป็นยักษ์นั่นน่ะ เห็นบ่ล่ะ เดินสิเอากระบองตีเอาจักบาดนั่นแหละ นั่นแหละ ล้วนแล้วแต่เกิดจากบุญกุศลที่เพิ่นสร้างไว้เองของเพิ่นเด้ นั่นแหละ หลายอย่าง นั่นแหละ ถ้ารักตนจงทำเพื่อผู้อื่น แล้วสิ่งที่เราทำเพื่อผู้อื่น หรือว่าหวังสิ่งใดตอบแทน จะเกิดกลายเป็นบุญญาฤทธิ์ เกิดกลายเป็นธรรม เป็นสัจธรรม เป็นอย่างที่เรียกว่า ธรรมย่อมรักษาผู้ประพฤติธรรมนั่นแหละ มันออกมาเป็นคำเว้าเป๊ะๆ บ่ได้นะ ธรรมะนี่มันเป็นอย่างที่หาคำสมมุติมาประกอบกันยากๆ เด้ แต่ว่าก็พยายามอธิบายให้ฟังอยู่ดอก เพราะว่าหลายอย่างหลายคนบ่เข้าถึง บ่ได้ศึกษามาแต่โดยเด็กน้อยเนาะ ก็เฮามันเฮ็ดมาแต่เด็กน้อยเด้ แต่เป็นเด็กน้อยเฮามักๆ เลยไปหาเรียนคาถานำผู้เฒ่า หาเรียนคาถาหม่องนำพ่อใหญ่ แต่ละพ่อใหญ่ พ่อใหญ่บ่าเอ้ย จำเอาได้คราวเดียวเด้ เพิ่นเว้าเทื่อเดียวเท่านั้นเด้ จำได้เบิด นั่นแหละ หาเรียนคาถานั่นคาถานี่ไปเฮ็ดทดสอบทดลองอยู่ผู้เดียว ต่อมาก็อ่านนำหนังสือแน่นั่นนี่แน่ ตอนอ่านบ่ทันเป็นก็ท่องได้หลายเด้ อันบทสวดมนต์ตามวัดนำบ้านนั่นนะ บ่ทันได้เข้าโรงเรียนอยู่เด้ จำได้เบิด ว่าหยังอะไรจำได้เบิด นั่นแหล้ว ก็จำเอานำเวลาเพิ่นไปสวดงานนั่นงานนี่นะ นั่นแหละ สมมุติว่าเฮามันคลุกคลีสิ่งเหล่านี้มาตลอด ตลอด จนก็เข้าโรงเรียนแล้วก็ทั้งจำง่ายแล้วมันอ่านได้ มันอ่านได้ ออกแล้วก็ยังไปบวชเป็นเณรอยู่ 4 ปี 5 ปี 5 ปี 5 ปีกว่าอยู่มั้ง ประมาณนั่นแหละ แต่ก็ทั้งคลุกคลียิ่งกว่าเก่าอีก ฝึกก็ฝึกเล่นๆ หัวๆ ดอกว่า แต่ว่ามันเป็นอีหลีอยู่ เฮ็ดไป ตะกี้มันจำได้เบิดเด้ 84,000 ธรรมขันธ์ พระไตรปิฎกฉบับ ส.ธรรมภักดี จำได้เบิดเลยบัดนี้นะ แต่ว่าเดี๋ยวนี้จำหยังก็บ่ได้ ห่ามึงนี่ มันเป็นนำอันกรรมสนอง ด่าตาสินดูหลาย ว่าตาสินบ่มีสมอง บ่มีหู มันเลยจำหยังบ่ได้เนาะ ตาสิน นั่นแหละ มันถิ่ม มันสลัดสัญญาถิ่มของเก่า มันเอาปัจจุบันเลย มันเอานี่มันเป็นเอาเอง รู้จักบ่ล่ะ บ่แม่นคิดให้มันเป็นเด้ มันเป็นเอาเอง บาดสิจำได้ก็จำขึ้นมา เว้าขึ้นมา บาดสิจำบ่ได้ก็ซึงลึงอยู่ด่าพร้อม เวลามันจำบ่ได้ด่าผู้อื่นเด้ บ่ด่าเด้เจ้าของเนาะ ด่าตาสินแน่ ด่าแท็กซี่แน่ ด่าไปเบิด ตาซังคือหยัง บ่เป็นตามีผู้ใดมาหาจักเม็ดเนาะ อย่างว่านั่นแหละ แล้วแต่ไผมันโลดเฮา เฮาบ่ได้บังคับผู้ใดมาศรัทธา นั่นแหละ เพราะความศรัทธาย่อมเกิดขึ้นแก่บุคคลผู้นั้นเอาเอง บังคับบ่ได้ เฮ็ดจั่งใดบังคับบ่ได้ คือความจริง เวลาคนส่วนมาก เวลาอกหักผิดหวัง บ่ได้สมปรารถนาสิ่งใดสิ่งหนึ่ง โทษผู้อื่นเด้ เป็นนำบักนั่น เป็นนำอีนั่น โทษโชคชะตาฟ้าดินก็โทษเด้ โทษหลายๆ อย่างนะ แต่ว่าบ่เคยโทษตัวเอง ว่าให้ทุกคน สุดท้ายพวกเฮาต้องตายจากกันเบิดละนา สิไปไสวะ ยอมรับหรือยังในความตายนี่ ยอมรับหรือยัง ที่ให้ทานนี่ก็เพื่อสิให้สลัดสละความเห็นแก่ตัวของเจ้าของ ในความยึดมั่นถือมั่น ว่าอันนั้นก็ของเรา อันนี้ก็ของเราเด้ ที่เพิ่นสอนให้พวกเฮาให้ทาน เพื่อที่สละหลายๆ อย่างในความหนุนความที่สิปล่อยวางนั่นแหละ หนุนปล่อยวางออกจากอัตตาตัวตนนี่แหละ ทั้งเบิดนี่ก็เลยว่าสิทานอาหาร ยา เครื่องนุ่งห่ม ที่อยู่อาศัย ทานออกไป ทานออกไป แต่กี้เฮาก็ยึด อันนั้นก็ของกู นี่ของกู วัดนั้นกูก็เฮ็ดสร้าง เฮ็ดนั่นนี่ ทานนั่นถวายนี่ อ้างหมู่ ต่อมาได้ฟังธรรมเรื่อยๆ เริ่มเข้าใจแล้ว อ๋อ แบบนี้เอง ก็จั่งหันเข้ามา แม้แต่ร่างกายก็บ่เป็นของกู สิว่าภาษาหยังกับอย่างอื่นมา เนี่ย ทานก็เพื่อสิน้อมเข้ามาสู่การปล่อยวางความยึดมั่นถือมั่นในธาตุสี่ขันธ์ห้าเจ้าของเองนั่นแหละ พระอรหันต์จริงๆ แล้วเพิ่นก็บ่ได้รู้หยังมากดอก พิ่นละในอันรูปกับนามธาตุสี่ขันธ์ห้านี่หนึ่งเด้ จักว่าล่ะ แค่นี้หนึ่งเด้ บ่ได้มีอิหยังมาก แล้ว ที่ว่ามากมันก็แค่ว่าเพิ่นให้นัยยะซื่อๆ นะ เพื่อเฮาจะวางขาดจากสิ่งที่เฮาเข้าใจว่าเฮาเป็นเจ้าของ เฮาฟังธรรมแล้ว เพิ่นบอกอริยสัจสี่แล้ว เพิ่นบอกอนิจจัง ทุกขัง อนัตตา เพิ่นบอกอนัตตลักขณสูตรมั่ง เพิ่นบอกความว่าด้วยของร้อนมั่ง เพิ่นบอกเหตุและปัจจัยแห่งสัตว์ทั้งหลายที่เวียนว่ายตายเกิด และเหตุและปัจจัยทั้งหลายที่ทำให้สัตว์ไม่กลับมาเกิดอีก เพิ่นก็บอกจั่งซั้นล่ะ เว้าจนเก่าล่ะ อิหยังก็เลยเนาะ เฮ็ดไปเรื่อยๆ นั่นแหละ ไผก็ดี สะสมเพื่อสะสาง เพื่อปล่อยวาง เราสะสมไม่ได้เพื่อเอาเด้ เนาะ หลายอย่างอยู่ดอก กว่าสิ พระพุทธเจ้าเฮาเพิ่นยังลำบากกว่าเฮาดอก กว่าสินำความจริงออกมาเว้าได้นะ หมู่อริยสงฆ์สาวกก็เหมือนกัน กว่าสิถึง กว่าสิสืบต่อสืบทอดคำสอนของพระพุทธเจ้ามาได้ ได้รับความลำบากทั้งเบิดนั่นแหละ ผู้ใดเห็นค่าของพุทธศาสนา ผู้นั้นก็คือได้เห็นค่าของตนเด้ เห็นตน เห็นธรรม เห็นตน เห็นความจริง แล้วก็ต้องอาศัยคำสอนในพุทธศาสนานั่นแหละ มันจึงมีวันนี้ได้ แต่ว่ามันน้อย มันก็สร้างตัวไผตัวมันก็แล้วกันเนาะ อัตตาหิอัตตโนนาโถ เข้าใจลึกซึ้งหรือยังไผก็ดี เทียบเบิ่งตอนฝนตก ลมฟ้าฮ้องฟ้าผ่าเนาะ เปรี้ยงป้างบัดนี้ คนที่อัตตาหิอัตตโนนาโถบ่ทันได้เป็น เอิ้นหาหลวงปู่หลวงตา พระพุทธเจ้า เอิ้นหาสิ่งศักดิ์สิทธิ์เทวดาอินทร์พรหม เห็นบ่ นั่นบ่ทันได้เข้าถึงคำว่าอัตตาหิอัตตโนนาโถเด้ เจ้าสิลอก เจ้าสิไปเรียกร้องหาใคร ใครก็ช่วยท่านไม่ได้หรอก แม่นบ่ล่ะ นั่นแหละจึงให้กลับเข้ามาหัน เข้ามาพึ่งตนเอง พึ่งลมหายใจตนเอง อย่าหนีออกจากลมหายใจ นั่นแหละคำว่าอัตตาหิอัตตโนนาโถ เดี๋ยวก็เอิ้นหาหลวงปู่องค์นั้น หลวงตาองค์นี้ ครูบาอาจารย์องค์นั้นองค์นี้ ผู้ใดถือสิ่งศักดิ์สิทธิ์อันอื่น เทวดาอินทร์พรหม ก็เอิ้นหา คนที่บ่มีหยังเอิ้น อีพ่อเอ้ย อีแม่เอ้ย อีปู่อีย่าเอ้ย ซอยลูกซอยหลานนี่เด้อนี่ นี่ก็ท่านบ่ทันเข้าใจ บ่ทันได้เข้าถึงคำว่าอัตตาหิอัตตโนนาโถเด้ ที่บอกว่าตราบใดที่ท่านทั้งหลายยังไปยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่นนะ ท่านทั้งหลายเหล่านั้นก็จะตกเป็นทาสกับสิ่งเหล่านั้น ท่านทั้งหลายนั้นก็จะหาความเป็นอิสระไม่ได้ แต่เมื่อหันเข้ามาพึ่งตนเองโดยลมหายใจนี่แหละ เมื่อนั้นแหละ เราจะเห็นแล้วทางแห่งความเป็นอิสระจากสิ่งทั้งปวง นั่นแหละ หลายอย่างที่พยายามอธิบายทุกคนเข้าใจเด้อ เฮาก็ได้แต่บอกซื่อๆ เด้ เฮ็ดเอา ให้มันเข้าถึงเข้าใจอย่างลึกซึ้งนะ แม้กระทั่งความป่วยเด้ สิ่งที่อยู่กับกายเฮาเลยคือความเจ็บไข้ได้ป่วยนี่ ธรรมดาของนอกเฮาก็ต้องไปอาศัยหมอซะก่อนเนาะ คือยารักษาโรคจั่งซี้ อาศัยหมอ แต่ว่าเมื่อหมอวินิจฉัยหรือเกินความสามารถแล้ว สิไปพึ่งไผเอา ถ้าบ่พึ่งตนเอง เพราะสุดท้ายมันก็ต้องตายอยู่แล้วไง นั่นแหละ พึ่งลมหายใจตัวเองนั่นแหละ คำว่าอัตตาหิอัตตโนนาโถ มีความหมายละเอียดลึกซึ้งมากเด้อ การช่วยเหลือบุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นั่นก็เรียกว่าอัตตาหิอัตตโนนาโถ การไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นั่นก็คืออัตตาหิอัตตโนนาโถ มันทำให้ตัวเองปลอดภัยไร้กังวล แม่นบ่ล่ะ เป็นการพึ่งตนด้วยการช่วยเหลือบุคคลผู้อื่น จั่งซั้นแล้ว หันเข้ามาโดยภายในของตนเองบัดนี้ เวลาฝนตก ลม พายุ ฟ้าผ่า แผ่นดินถล่ม น้ำท่วม แม่นบ่ล่ะ เฮายังสิไปเอิ้นหานี่ ความคิดของเฮานี่ ไปเรียกหาพระอินทร์พระพรหมทางใดมาซอย ไปหาพระจงพระเจ้าทางใดมาซอย ถือว่าซอยตัวเอง แม่นบ่ล่ะ จั่งซั้นแหละ ยิ่งเวลาตายนี่ ถ้าผู้ใดอยากพ้นออก พยายามจับลมหายใจ แม่นบ่ล่ะ จั่งซั้นแหละ โอ้ย จักสิแม่นบ่ล่ะ กับไผดอกหาม ของเฮาเคยตายสี่เทื่อ เฮาก็รู้จักตั๊ว ขนาดปฏิบัติ ขนาดว่าเจ้าของว่าแน่คือกันเด้นี่ ตั้งแต่น้อยพุ้นเด้อ เรียนรู้พระคาถาต่างๆ ท่องจำนั่นนี่ต่างๆ ได้เบิดเด้ มันก็ยังลงนรก ใครแน่พวกนั้นบารมีบ่สูงปานใด พวกปลา พวกปลา พวกแมว ปลา แมว ที่สูงมาแน่ พวกงัว ฆ่างัวอยู่ 10 โตเท่านั้นชาตินี้ แต่ว่าบ่แม่นฆ่าเอาเองเด้ สั่งเขา ฆ่าแมวตัวหนึ่งก็รวมกัน แต่ว่านี่ปลานี่นับบ่ได้เลย เท่าใดล้าน ใครแน่หม่องหั้น มันเขาบอกว่าได้มีบ่ถึงเฮา มันบางอย่างก็เป็นการชดใช้กันซื่อๆ และกรรมบางอย่างก็ลึกลับ ชดใช้มั่งนะ นั่นแหละ ตายหนึ่งลงนรก ตายสองลงนรก แล้วก็ตายสามพอเลือกได้ เป็นจั่งซั้น จั่งเริ่มเอาอย่างเข้มข้น แบบต่างๆ นานา ก็เพียงแต่เว้าให้ฟังดอกว่า เพราะว่ามันเป็นดึงมาให้ผู้ใดเบิ่งบ่ได้ ขนาดเฮาถ่ายวิดีโอไว้ เขาก็สิว่าภาพ AI อีกเนาะ ถ่ายวิดีโอไว้ เขาก็สิว่าอีกแบบหนึ่ง แต่ว่าก็ซ่างเขาดอกว่าเฮาบ่เงิดไผอยู่แล้วเนาะ แล้วแต่โคตรพ่อโคตรแม่ไผมาก แนวใดเด้เนาะ บ่เป็นตาคนมาว่าแต่สิ ยายจ่อยมันตกใจนะ โอ้ย มีผู้ใดมาบ่น้อเด้เนาะ พวกบ่มีปัญญา พวกบ่มีสมองเนาะ จั่งซั้นล่ะ ถึงได้อีก บ่มีสมองอิหยัง มันก็แต่อยู่ ไผได้ยายจ่อยเด้นี่ จั่งซั้นแหละ ไปคิดนำผู้อื่นเฮ็ดหยัง คือบ่คิดนำเจ้าของเนาะ ย้านเขาบ่มาพะนะ บ่ได้กินข้าวนำเขามาหรือบ่มา ได้กินข้าวนำเจ้าของนั่นเนาะ เป็นเรื่องเงิดว่าล่ะ ย้านคนบ่มา แต่กี้อยู่กับไผ บวชกับไผ บวชกับพระธรรม บวชกับพระวินัยพุ้นเด้เนาะ บ่ได้ฮู้จักไผเด้อยู่ในนี่ เริ่มต้นแรกมานั่น จุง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 มาบอกแม่ย่านางไป เฮาไปบวช บวชมาโลดเด้ บ่ได้มีพิธีอิหยังเด้ เอามื้อนั้นก็คือมื้อนั้นโลด เท่านั้นหนึ่งเด้ นั่นแหละ สนใจไผบ่ล่ะเนาะ นั่นแหล้ว อันสิไปหาสะออนหีแมงนั่น พวกมันด่านั่น เฮาก็ด่ามันคือกันนั่นแหละเนาะ บ่ว่าแต่มันด่าเด้ เฮาหังด่าสะใจกว่าอีก คำด่าจักมาหาแม่งตัวทางใด ด่านี่บ่ต้องห่วง นั่นแหละ เฮาจึงว่าบ่ได้เงิด คนที่ไม่นินทาผู้อื่นน่ะ ไม่มีในโลก เข้าใจบ่ล่ะ จริงๆ สิไปว่าอิหยัง เป็นไปบ่ได้ ที่คนทุกคนจะมาชอบเรา พอใจกับเรา ขนาดตัวเราเอง ยังไม่ชอบคนทุกคน แม่นบ่ล่ะ เป็นไปไม่ได้ที่คนจะมา ที่จะไม่นินทาเรา ขนาดเรายังนินทาผู้อื่นเลย แม่นบ่ ก็เหมือนกันตัวอิหยังก็เลย สิมีหางสายชีวิตนี่เนาะ ส่ำนี้บ่ชีวิต เดี๋ยวให้แท็กซี่มันแต่งเพลง ส่ำนี้บ่ชีวิต เกิดมาหากินซ้ำตาย จั่งซั้นล่ะ เอา สมาทาน